สวัสดีท่านผู้ชม สบายดี สบายดีพี่น้องป้องปายเบิดสุผู้สุคนพี่น้องจ๋า บรรยากาศตอนเที่ยงพี่น้อง แดดเปรี้ยงป้าง บรรยากาศมื้อนี้เริ่มสิเข้าสู่ฤดูร้อนอีกเทื่อหนึ่งเนาะ ปกติเดือนมีนาเมษานี่ก็คือมันก็ร้อนสุดของปีอยู่แล้ว แต่ว่าบวกกับปีนี้เพราะว่ากลับมาหนาวพี่น้อง แล้วมื้อวานนี่ก็เริ่มสิร้อน แต่มื้อนี้รู้สึกว่าสิร้อนกว่ามื้อวานอีกเนาะ บ่มีลม แล้วก็แดด มื้อนี้ทีมงานช่างกลับมาทำบ้านให้สาววันอีกครั้งหนึ่ง หลังจากที่หยุดหายไป 2 มื้อ เฮ็ดงานมื้อนี้เป็นมื้อที่ 4 เด้ เขาเจ้าเฮ็ด 3 มื้อแล้วก็หยุดไป 2 มื้อ กลับมาทำอีกวันนี้ ก็ได้เคิ่งบ้านแล้วเนาะ เพราะว่าทีมงานช่างก็เจ็ดคน เจ้าของบ้านยังทำกับข้าวอยู่ เดี๋ยวเขาเจ้าก็พักกินข้าวเที่ยงแล้ว เที่ยงแล้ว เริ่มเป็นรูปเป็นร่าง มื้อวานนี่ก็เมือมุงหลังคาที่จอดรถบ้านสาวหลอยเพิ่น 2 มื้อจั่งได้แล้ว หน้าที่ไผหน้าที่มัน มันก็เลยไวเนาะ ก่อห้องไผห้องมัน ห้องนี้สิเป็นห้องน้ำ ปูนยังอยู่ ปูนยังอยู่บ่ ยัง พอดี พอดี จากที่ก่อขึ้นไปแล้วเขาเจ้าก็สิเทคานอีกรอบเนาะ เทคานตรงกลาง เพื่อให้มันแน่น ให้มันแข็งแรง เพื่อสิบ่ได้รับน้ำหนักเกิน ด้านข้างก็สิจ่งตำแหน่งหน้าต่างไว้ สิใส่กระจก ให้เขาเจ้ามาวัดให้ทีหลัง อันนี้ก็หน้าต่าง อันนี้จะเป็นห้องน้ำ ห้องน้ำห้องสาววัน ใส่วงกบบานประตูสำเร็จรูป หมดทั้งบ้านเนาะ ว่าสิเป็นห้องน้ำห้องนอน อันนี้ก็จะเป็นห้องนอน ด้วยความมันใส่อันวงกบบานประตูสำเร็จรูป ก็เลยเขาเจ้าต้องก่อแบบไว้ก่อนเนาะ แล้วสิมาติดใส่นำหลัง ถ้าเป็นใส่ไม้มันต้องใส่ก่อนเด้ วางไม้ก่อนแล้วก็ก่อปูนติดเลยเนาะ อันนี้เขาเจ้าสิยิงอันวงกบสำเร็จรูป ใส่กับปูนนำหลัง ต้องก่อฉาบก่อน มีแต่วางแบบไว้ หน้าต่าง หน้าต่างกับหน้าต่างกระจก มาใส่นำหลัง ติดแล้วฉาบแล้ว แบบให้ทีมงานกระจกมาวัด ตัดกระจกใส่แล้วก็จั่งมาติดตั้งนำหลัง กว้างจักเซนหน้าต่างนี่ กว้าง 50 ก็คือครึ่งเมตร 50 เซน ยาวเมตร 50 ก็ให้มันสมส่วนกับบ้านนั่นล่ะเนาะ คันมันน้อยก็มันสิกลายเป็นขี้ร้าย ใหญ่เกินก็บ่งามอีก ให้มันสมดุลกันระหว่างประตู หน้าต่าง กระจก กระจก ถ้าห้องกลางก็สิสองบาน แต่เป็นบานปิดเปิดเด้ บ่แม่นบานคู่เนาะ ปิดเปิดออกข้างๆ บ่แม่นบานเลื่อน แต่ว่าห้องมุมนี่สิได้สี่ กระจกก็บ่ได้ถูกๆ เด้พี่น้อง บานหนึ่งก็ 4,000 4,500 โดยเฉพาะซุมื้อนี่แฮง น้ำมันแพง ของทุกอย่างขึ้นราคาหมด นับแต่เหล็ก อิฐ หิน ปูน ทราย จากราคาปกติ กลับมาแพงกว่าเก่าอีกเนาะ แถมน้ำมันขาดตลาดอีก เป็นหยังปีน่ะลูก เป็นหยังดื้อ ก็เฮ็ดไปทีละขั้นตอน เขาเจ้าก่อแล้ว แล้วก็สิมาฉาบ ฉาบด้านนอกด้านในอีกเนาะ อันนี้หน้าที่ช่างปูน ต่อไปก็สิเป็นหน้าที่สร้างกระจก แล้วก็ทาสีอิหยังประมาณนั้น เดี๋ยวรอเบิ่งรอบนี้เพิ่นสิเฮ็ดไปฮอดขั้นตอนใดเนาะ หรือว่าเพิ่นสิจ้างต่อเทพื้นบ่ มันก็ถือว่ายังหลายขั้นตอนอยู่เด้ แต่ว่าตรงนี้นะเพิ่นสิใส่เป็นแบบหน้าต่างวงกลมใหญ่ แต่ว่ามีแต่ให้สร้างก่อแล้วก็จ่งไว้ ที่เหลือก็สิให้สร้างกระจกมาวัดแทกแล้วก็ตัดให้อีกทีหนึ่ง แต่ว่าเขาเจ้าต้องสั่งมาแต่ประเทศเวียดนามพู้นเด้ เป็นแบบกลมอะ หน้าต่างแบบกลมเนาะ เพิ่นสั่งมาสองอัน อันนี้ก็สิเป็นช่องลม ช่องระบายอากาศ สามห้องนอนเนาะ หนึ่งห้อง สองห้องเนี่ย อันนั้นเป็นห้องครัว ห้องน้ำ อีกห้องนอนห้องหนึ่งสิเป็นทางหน้า ก็เฮ็ดไปเรื่อยๆ ทยอยเฮ็ดไปเรื่อยๆ ขนาดว่าบ่ได้รีบเด้อพี่น้อง เฮ็ดรอบนี้ก็เกือบ แล้วไปหลายเติบเนาะ กะว่าปีหน้าจั่งสิขึ้นบ้านใหม่ ช่วงต้นปีพุ้นละ ประมาณปีใหม่คิดว่า ที่พากันวางแผนไว้ แต่ว่าส่วนเก็บรายละเอียดก็อาจสิเป็นปีหน้าเนาะ ปีนี้ก็สิเอาพอแบบแค่ 80-90 เปอร์เซ็นต์ ปีหน้าก็มีแต่เก็บรายละเอียดแล้วก็สามารถขึ้นบ้านได้เนาะ ก็ดีคือกันเด้ ฟ้านี่ ถ้าเฮาเฮ็ดแล้ว เฮาต้องรอให้ถึงฤดูฝนตกก่อน สิได้ฮู้ว่าหลังคามันรั่วหรือบ่รั่ว ถ้าเกิดมันรั่วมันก็ใช้ฟ้าบ่ได้ มันก็ต้องแก้ไข เปลี่ยนหลังคาหรือว่าอิหยังจั่งซี้เนาะ ต้องรอเบิ่งว่ามันสิรั่วบ่ คันบ่รั่วแล้วก็รอดไป ถ้ารั่วแล้วก็ต้องได้แก้ไข มันต้องทำทีละขั้นตอน เขาเจ้ายังเฮ็ดกับข้าวอยู่ ระหว่างรอกับข้าวก็เฮ็ดไปก่อนเนาะ เฮ็ดกับข้าวแล้วก็พักเที่ยงกินข้าว ข้างบนน่ะ อันนั้นก็สิได้เทคานอีกเด้ เขาเจ้าติดขึ้นไปประมาณวงกบประตู แล้วก็สิได้เทคาน แล้วก็ติดขึ้นไปอีกรอบ เดี๋ยวรอดูท่านผู้ชม ว่ารอบนี้สิเฮ็ดไปฮอดขั้นตอนใดเนาะ อันนี้สิเป็นทีมช่างปูน แต่ละมื้อก็ได้สั่งของมาเรื่อยๆ เด้ อันใดบ่พอ อันใดขาด พวกปูน พวกเหล็ก เหล็กก็แพง แพงซุมื้อนี่ เส้นหนึ่งก็ 100 กว่าบาท อันนี้จะเป็นทางด้านหลัง ทางด้านหลังกำลังก่อ เพราะว่ามันต้องจ่งบานหน้าต่างไว้ อันนี้จะเป็นประตูหลังห้องครัว แต่ว่าใส่เป็นวงกบไม้ บานประตูไม้ เริ่มสิแดด เริ่มสิฮ้อนแล้วพี่น้อง แต่ว่าคันฮ้อนแล้วก็อยู่ยากเด้ นั่นแหละพี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี